そういうわけで今日はゲストで、キム・ウォンジュンさんをお招きしております。안녕하세요。안녕하세요。가수 김원준입니다。はい。そういうわけで、キム・ウォンジュン先ほどもねちょっと紹介させていただいたんですけれども、音楽、今ね M4 というグループと、あとミュージカルをされているということで、いろいろとお忙しい毎日を送っていると思うんですけれども、日本の印象っていうのはどういうまずは感じですか？좋아요。いいです。너무 마음에 들고とても気になるし、はい、いいってことです。はい。좋습니다。日本の音楽とかグループとかって知ってるグループとかあります？ 어렸을 때 안전지대 음악을 좋아해서 타마키 코지 음악을 자연스럽게 듣게 됐고요. 또 일본 J-팝을 좋아하는 주위 친구들이 있어서 또 일본 음악을 학창 시절에 들었었죠. 子供の時から、安全地帯、あと玉置浩二の、好きで、周りの友達が日本の J-POP が好きな友達いたのでよく聞きました。もっと勝手に恋したり泣かないで一人で。すごい。はい。今ちょっといきなり日本の話をさせていただいちゃったんですけれども、今回日本に来た一番の理由というのは日本で初めてのライブありますよね。どういう感じのライブなんですか？ 예전 어릴 때부터 아무래도 J-팝을 듣고 또 J-팝 음악인들이 하는 공연을 콘서트들을 이렇게 본 적이 있었어요. 그래서 어렸을 때 저런 무대에서 나도 똑같이 노래를 할 수 있으면 좋겠다라는 꿈이 있었어요. 그 꿈을 이룬 듯한 첫 발을 내디딘 그런 느낌이라서 굉장히 설레이고 또 오랫동안 준비한 만큼 열망한 만큼 좀 음악인으로서의 멋진 모습 보여주고 싶어요. 네. 子供の時から J-POP を聴いて J-POP 公演とか公演を見ながら私もこの舞台で立てたいと夢がありました。でその中で今回イベントができて嬉しくて、でこれからスタートじゃないですか。でこのアーティストとして、これから夢に向かって頑張りたいと思います。なるほど。はい。でもすいませんけど、イベントじゃないです。저한테는夢です。진짜 첫 번째 퍼스트 콘서트를 일본에서 가수 김원준이라는 이름으로 하기 때문에 굉장히 저한테는 의미 있는 것 같아요. イベントじゃなく今回コンサートが初コンサートじゃないですか。で日本で歌手キム・ウォンジュンって意味もあるし、意味があるので最初のコンサートを頑張ります。これから夢に向かいます。でも日本でたくさんねウォンジュンさんのライブを待ってた人たくさんいるんじゃないですか？ 잘 모르겠는데요. よくわからないです。いやいると思いますよ。오늘 공항에서도 굉장히 편하게 조용히 왔고 여기까지 오는데도 너무 편했어요. 그래서 아직 실감 모르겠어요. 다 모르는 것 같아요. 今日空港来たんですけど、もう本当にスムーズに空港から出れたし、ここまで来る途中にも本当に楽で来たので、まだ誰も知らないと思うし、まだわかんないんですよ。でもね日曜日に表参道東京でライブ、なんかたくさんの人がね来ていただいて、でもしねよろしければなんですけど次回はここでどうですか？
こでもどうですか？ 다음에 기회가 된다면 저는 음악하는 사람이니까 어이구 비꾸리시다. 지금 의자 소리 난 것처럼 해야 될 것 같은데 무서워서 안 하면 혼날 것 같아요. 機会があればぜひ一度やりたいんですけど、さっきの音の、椅子の音が聞いたのでなったので今やらないとちょっと怖いかなって思ってます。ちょっと不吉な感じがしますよね。はい。で、まあロックバンドをやられてたというお話を聞いて、で、シンガーとしても活動してるんですけど、役者さんをやるときと俳優さんをやるときとシンガーでいるとき、なんかこう気持ちの違いとか、いや同じようなスタンスでやってるとかってありますか？ 일단 그 밴드 할 때는 팀의 느낌이고요. 그래서 그 팀들이 하모니를 한 소리를 내야 되는 것 때문에 제가 그 하모니에 굉장히 많이 신경을 쓰고, 아무래도 혼자 하는 음악은 좀 자유분방한 것 같아요. 제가 하고 싶은 대로. バンドの時はチームの感じじゃないですか。でチームのことってハーモニー、はい、ハーモニーの気になってるし、でソロでやってると自由ってことなんですね。が何でもできるって感じ。役者さんの時っていうのはやっぱりこうどうな感じなんですかね？役者さん演技をする時っていうのかな？ 제가 예전에 이런 얘기를 드린 적이 있는데, 음악은 마치 고향 같아요. 고향. 언제든지 집 같고. 근데 연기는 즐거운 여행? 여행 같은 느낌이 많이 들어요. 前に聞いたことがあるんですけれど、はい、音楽は自分の田舎家だと思うし、演技は旅行の感じなんです。なるほど、すごくよくわかります。はい、はい。어쩌다 마주친 그대 모습에 내 마음을 빼앗겨버렸네. 어쩌다 마주친 그대 두 눈이 내 마음을 사로잡아버렸네. 그때에게 할 말이 있는데 왜 이리 용기가 없을까. 말을 하고 싶지만 자신이 없어. 내 가슴만 두근두근 답답한 이 내 마음 바람 속에 날려보내리. 今実は曲が流れてるんですけど、この曲はどういう曲なんですか？ 한국에 굉장히 유명한 록밴드가 있어요. 송골매라고. 그 밴드의 노래를 M4라는 제가 몸담고 있는 그 그룹이 노래를 다시 불렀어요. 리메이크한 거죠. 韓国の有名なロックバンドがあるんですけど、そっちのロックバンドは昔からソンゴメっていうバンドなんです。でその曲を今回 M4 でリメイクしてでまた歌った曲なんです。リメイクですよね。いい曲とか、本潤さんが好きな曲ですか？ 이 노래 또한 제가 어렸을 때부터 들었던 귀에 익숙한 노래인데 좋아도 하고요. 또 저희 M4 멤버들도 이 노래를 추천했죠. 리메이크 하자고. この曲も子供の時から聴きながら好きだし、でお兄さんもそうだし M4 のメンバーたちもいいって話があったのでリメイクされました。わかりました。僕の話で申し訳ないんですけど、韓国に何度か行ったことがあって、僕大好きなんですよ。韓国が大好きで、っていうのがやっぱり僕が関わってた皆さんがとても優しくしてくれて、だから僕は逆に韓国から友達が来た時は優しくしたいなっていうか、いろんなとこ連れてってあげたりとかしたいなと思ったりしてるんですけど、なんか
これからねウォンジュンさんが日本でもしライブを何回かやっていただけるということであれば僕らも応援していきたいなと思ってるんですけどいかがでしょうか。영광입니다.嬉しいです。ありがとうございます。꼭 해주세요. ぜひやってください。そうですね。横須賀、連れてください。横須賀はあまり知らないでしょうけど、横須賀のみんな多分優しく迎えてくれると思うし。 요코스카에 대해서 잘 모르시겠지만 요코스카는 모두 친절하고 그런 동네입니다. 예. 기대하고 있겠습니다. 心待ってます。はい、わかりました。じゃあ最後に今回ライブコンサートに向けて日本の方々に何かメッセージをお願いします。 저한테 일본 팬이 제 뮤지컬을 보고 편지를 보냈었어요, 저한테. 근데 그분이 한글로 써서 보내줬는데 그 편지 내용을 좀 말씀드릴게요. 읽어드릴게요. 인생으로 가장 중요한 것은 당신이 사랑하고 있는 사람들입니다. 이번 큰 지진으로 재확인했습니다. 라고 제 팬이신 일본 분이신 마에가와 야스코 상께서 이 편지를 보내줬는데 이 편지를 보내고 감동받고 또 제 인생에서 또 다른 메시지를 느꼈어요. 그 뜻은 뭐냐면 저도 이번 공연을 통해서 야스코 상처럼 사람들이 곧 인생이고 또 인생이 사람들이고 사랑이 사람이고 사람이 사랑이라는 것을 주제로 그걸 제가 갖고 있는 음악으로 그날 공연날 오시는 관객들과 함께 하고 싶어요. 예. 사람의 중요한 그런 메시지를 일본 팬을 통해서 많이 감동받고 느꼈던 것 같아요. 제가 이제는 공연을 통해서 드릴 때가 된 것 같아요. 예. 私に日本からいらっしゃったファンがいてミュージカル見てから私に手紙をくれました、はい、でその中で人生で一番重要なことはあなたが愛している人たちです。で今回の地震で再確認もできました、でそのことを日本の前川靖子さんが送ってくれたんですけれど、はい、本日さん今回のコンサートで人が重要な愛は人だし人は愛ってことで、はい、本日はこの公演を使って、みんなにファンたちに人が一番重要なことをメッセージにあげたいってことですね。はい、日本のねいろいろ今年日本でいろいろありましたけど、まあちょっと気にかけていただいててとても嬉しいです。はい。 네. 저도 이번 공연이 저를 알리고 제 음악을 들려드리기 위한 공연을 넘어서서 그냥 음악으로 다 하나 됐으면 좋겠어요. 예. 私も今回の公演が私のみんなに教えるってことかそういうわけでもなくこの音楽でみんなと一緒になってほしいです。ありがとうございます。じゃあねちょっとお名残惜しいんですけど、今日はこの辺で、ウォンジュンさんとお別れしたいと思うんですけど、最後に流すもう一曲の紹介をしていただきたいなと思います。엠포라는 그룹 제가 속해 있는 그룹인데 그 엠포라는 그룹이 처음 이제 노래를 알린 곡이에요. 첫 번째 싱글이기도 했고요. 예, 2년 전에 나왔던 곡인데 많은 사랑을 받았어요, 한국에서. 예, 우리 엠포의 널 위한 멜로디 이 곡을 들려드리면서 정말 오늘 너무 즐거웠고요. 아까 제가 말씀드린 대로 지금 이 시간을 통해서 또 하나 됐으면 좋겠어요. 예. エンポというグループがいて私がいるグループなんですけれど、エンポ
遠方のグループが最初のシングルのアルバムの中で2年前に出ました。その時にファンのたちからたくさんの愛をもらいましたので、今回の歌はノリはメロディーの聴きながら、あとこの音楽とか音楽でみんなが一緒になってほしいです、で今日ありがとうございます。僕も一緒になりますまたぜひ日本に来た時はここに来てください。あ、예、約束しますよ。約束はい、じゃあ今日のゲストは、キム・ウォンジュさんにお越しいただきました。감사합니다。감사합니다。즐거웠습니다。감사합니다。처음부터 잘못된 만남인걸 알지만 그댈 사랑했을 뿐 아름다운 그댈 지워지지가 않아. 그댄 지금 어디에 얼마나 아파해야 하는지 그대를 잊을 수 있는 걸까. 아무 이유 없이 날 외면하고 있어. 그댄 지금 어디에 알고 있어. 그대 떠난 이유를. 그땐 왠지 너무 힘이 들었어. 다시 못 올 길을 가고 있지만 다시 한번 너를 안고 싶어져. 사랑에 아픔이 쌓인 만큼 기억할 수 있을 때까지 기억할 수 있을 때까지 그대여 내 맘 알고 있다면 돌아와줘 내게로. 사랑에 아픔이 쌓인 만큼 기억할 수 있을 때까지 돌아와줘 내게로. 돌아와